안녕하세요, 어썸입니다. 오늘은요 한 손 턱걸이. 이게 제가 옛날엔요 두 손을 했잖아요. 그래서 이번에 이 한 손 턱걸이로 많이 하는 영상 한번 찍어보도록 하겠습니다. 자, 그러면 바로 가시죠. 우다다다다다다다다. 제가 이렇게 준비를 했는데요. 네, 불을 켜도록 하겠습니다. 이렇게 돼 있죠? 이렇게 제가 한 손을 잡고 이렇게 잡고 턱걸이를 할 수가 있는데, 그러면 바로 해보도록 하겠습니다. 일단 두 개를 했고요. 오른손으로는 두 개를 했는데 손이 아프네요. 한 이 정도 제가 비오트를 지금 먹어가지고 배가 좀 아픈데, 제가 간단히 4개 하고 마치도록 하겠습니다. 바로 가죠. 4개 할 수 있을까? 3개 할게요 그냥. 4개는 좀 힘들 것 같아. 네, 손이 아프네요. 자, 그러면 오늘의 한손 턱걸이 챌린지는 나중에 제가 더 잘해지면 찍도록 하겠습니다. 그러면 안녕.